परम महाशांति बेहद के विश्व सेवाधारी आत्मा को, बेहद की विश्व सेवाधारी माँ का दिल से जात प्यार और नमस्ते। कुछ समय के लिए हम दादाजी से कनेक्शन जोड़ते हैं, ऑलमाइटी अथॉरिटी से कनेक्शन जोड़ के और बेहद की शक्तियाँ अपनी आत्मा में लेते हैं और साइलेंस की शक्ति में चले जाते हैं। परम महाशांति दृष्टि तथा वृत्ति परिवर्तन करने की युक्तियां। दृष्टि किसको देखेगी? पांच तत्वों से पार दादाजी को देखेगी, तो दृष्टि परिवर्तन हो गई। और वृत्ति माना सोच, सोच में नई दुनिया, नया विश्व, नया सब कुछ, नया विश्व, सब कुछ नया। तो ये है दृष्टि और वृत्ति का परिवर्तन। आज आप पुरुषार्थियों का संगठन को देख रहे हैं, इसी पुरुषार्थी शब्द के साथ सारा ज्ञान समाया हुआ है। पुरुषार्थी अर्थात पुरुष अर्थात रथी, आत्मा क्या है? पुरुष। और जो शरीर है पांच तत्वों का वो है रथ, और रथी है आत्मा। शरीर को चलाने वाली कौन है? आत्मा। आत्मा शरीर को चलाती है, इसलिए आत्मा पुरुष है, इसलिए कहते हैं रथ और रथी। रथी मैंने आत्मा, रथ माना शरीर पांच तत्वों का। किसका रथी है? पुरुषार्थी अर्थात पुरुष अर्थात रथी किसका रथी है, किसका पुरुष है? इस प्रकृति का मालिक अर्थात रथ का रथी। एक ही शब्द है, एक ही शब्द के अर्थ स्वरूप में स्थित हो जाओ तो क्या होगा? सर्व कमजोरियों से सहज पार हो जाएंगे। पुरुष प्रकृति के अधिकारी है ना। प्रकृति मन शरीर जो है हमारा, हमारे आत्मा के डायरेक्शन पर शरीर को चलाना है, उसको कहेंगे पुरुष के अधीन है प्रकृति, ना कि अधीन है। पुरुष प्रकृति के अधिकारी है ना, अधीन है, ना कि अधीन है। रथी रथ को चलाने वाला है, ना कि रथ के अधीन हो चलने वाला। ये वाणी बहुत गहरी होती है। अधिकारी सदा सर्वशक्तिवान, बाप की सर्वशक्तियों के अधिकारी अर्थात वर्षे के अधिकारी व हकदार है। सर्वशक्तियाँ बाप की अथॉरिटी है और प्रॉपर्टी का अधिकारी हर एक बच्चा है। यह सर्वशक्तियों का राज्य भाग्य बाप सभी को जन्म सिद्ध अधिकार के रूप में देते हैं। जन्म तय है स्वराज्य, सर्व प्राप्तियों का अधिकार, स्वरूप के स्मृति का तिलक और बाप के स्नेह में समाये हुए स्वरूप के रूप में दिल तक सभी को जन्म लेते ही दिया है। जन्म तय विश्व कल्याण की सेवा का ताज हर बच्चे को दिया है। क्या दिया है? जन्म तय विश्व कल्याण के सेवा का ताज हर एक बच्चे को दिया है। विनाश का नहीं दिया है, विनाश करने के लिए नहीं दिया है। कहीं भी विनाश का शब्द नहीं आता वाणियों में। तो विश्व कल्याण की सेवा का ताज हर बच्चे को दिया है, विनाश का ताज नहीं दिया है। तो जन्म के अधिकार का तख्त तिलक ताज और राज्य सबको प्राप्त है ना। ऐसे चारों ही प्राप्तियों की प्राप्ति स्वरूप आत्माएं कमजोर हो सकती है? नहीं हो सकती। क्या ये चार प्राप्तियां संभाल नहीं सकते हो? कभी तिलक मिट जाता है, कभी तख्त छूट जाता है, कभी ताज के बदले बोझ उठा लेते हो, व्यर्थ कखबन की टोकरी उठा लेते हो। नाम स्वराज्य है लेकिन स्वयं ही राजा के बदले अधीन प्रजा बन जाते हो, ऐसा खेल क्यों करते हो? अधीन बनना मना जो पांच तत्वों का कोई भी देह और देह के संबंधी हो, कोई वस्तु हो, किसी से भी लगाव होना, इसको कहेंगे क्या?
बोझ की टोकरी उठाना। ऐसा खेल क्यों करते रहते हो? सदा राज्य भाग्य के अधिकारी के संस्कार अविनाशी कब बनेंगे? अगर इसी खेल में खेलते चले तो प्राप्ति क्या होगी? जो अपने आदि संस्कार अविनाशी संस्कार हैं, क्या जिसका कभी विनाश नहीं होता, तो हमारे अनादि संस्कार जो है वो अविनाशी है। अविनाशी दुनिया में जाना है, अविनाशी संस्कार है, अविनाशी आत्मा है, अविनाशी फरिश्ता स्वरूप है। तो इसी धुन में, इसी खुशी में हमेशा नाचते रहो। सभी ने अपनी अपनी कमजोरियों को सच्चाई से स्पष्ट किया है, उस सच्चाई की मार्ग तो मिल जाएगी। लेकिन बाप देख रहे थे कि अभी तक, जबकि अपने संस्कारों को परिवर्तन करने की शक्ति नहीं आई है ना, तो विश्व परिवर्तन कब बनेंगे? विश्व परिवर्तक कब बनेंगे? अभी दृष्टा हो जाओ, दृष्टि द्वारा देखने वाले। दृष्टा, दृष्टि, दृष्टि को विचलित नहीं करना है। दिव्य नेत्र से देखते हो ना, तो इस चमड़ी के नेत्रों से नहीं देखना। दिव्य नेत्र से सदा स्वतः ही दिव्य स्वरूप की दिखाई देगा। चमड़े की आंख से चमड़ा दिखाई देता है, तो क्या करना है? दिव्य नेत्र से दिव्य स्वरूप दिखाई देगा, ऐसा अनुभव करना है। सभी बेहद के बच्चों को बहुत पुरुषार्थ करना है, बहुत पुरुषार्थ करना है। अपने ऊपर टेंशन देना है, अपनी चेकिंग खुद करनी है। परम शांति बेटा, परम शांति, खुश रहो बेटा। बहुत बहुत जात प्यार नमस्ते, परम शांति। बेहद परम महाशांति, बेहद माँ बेहद पिल्लल की, बेहद विश्व कल्याणकारी కిరీటాన్ని, బాధ్యత కిరీటాన్ని ఇచ్చారు, కానీ వినాశ్రమ యొక్క కిరీటాన్ని ఇవ్వలేదు. మరి ఈ యొక్క కళ్యాణకారి కార్యక్రమంలో కిరీటము, తిలకము, సింహాసనము పొందేటువంటి రాజ్య అధికారి పిల్లలు ఏం సేవ చేయాలి, ఏం పురుషార్థం చేయాలి అనే దాని గురించి చెప్తూ ఉన్నారు. దీనికి సంబంధించిన హిందీ వీడియో ఇప్పటివరకు మీరు విన్నారు, దీనికి తెలుగు అనువాదం. బేహద్ పరం మహాశాంతి. బేహద్ విశ్వసేవాదారి ఆత్మలకు, బేహద్ విశ్వసేవాదారి మా హృదయపూర్వకంగా ప్రీస్మృతులు మరియు నమస్తే చెప్తూ ఉన్నారు. మనం ఇప్పుడు కొంచెం సేపు దాదాజీ యొక్క కనెక్షన్ స్మృతి చేస్తూ, ఆల్మేటి అదాటి యొక్క కనెక్షన్ తోటి బేహద్దు శక్తులను మన యొక్క ఆత్మ లోపలికి తీసుకుందాము. ఈ యొక్క సైలెన్స్ యొక్క శక్తిలోకి, సైలెన్స్ పవర్లోకి మనం కాసేపు వెళ్ళి యోగం చేస్తూ ఈ యొక్క అవ్యక్తవాణి మరలి విందాము అంటూ ఉన్నారు మా. దృష్టి మరియు వృత్తి పరివర్తన చేయుటకు ఉపాయాలేంటి? దృష్టి తోటి ఎవరిని చూసినా పంచతత్వాలకు అతీతమైనటువంటి వారి యొక్క ఆత్మస్వరూపాన్ని చూడాలి. దాదాజీని చూడండి, ఈ ప్రపంచానికి అతీతమయ్యి దృష్టి పరివర్తన అయితే సృష్టి పరివర్తన అవుతుంది, వృత్తి కూడా అనగా ఆలోచనలు కూడా మారిపోతాయి. కొత్త ప్రపంచంలోకి కొత్త జ్ఞానము, కొత్త ఆలోచనలతోటే వెళ్ళడం జరుగుతుంది. అన్నీ కూడా కొత్తగానే జరగాలి. కొత్త విశ్వము తయారు చేయుటకే మనము ఈ భూమి మీద అవతరించాము. దీనికోసం దృష్టి మరియు వృత్తి పరివర్తన కావాలి. ఈరోజు బాపు పురుషార్థి ఆత్మల యొక్క సంఘటనను చూస్తూ ఉన్నారు. ఈ పురుషార్థము అనేటువంటి శబ్దము లోనే, శబ్దంలోనే, ఈ మాటలోనే జ్ఞానం మొత్తం కూడా సారం ఇమిడి ఉన్నది. పురుషార్థి అనగా పురుష్, అర్థాద్ రతి, రది అనగా ఈ శరీరాన్ని నడిపించే ఆత్మ, రది సారథి, శరీరము రథం. ఆత్మ అంటే ఏంటి? రథ సారథి, శరీరం రథం. పురుష్ మరియు శరీరము, ఆత్మ శరీరము కంబైన్డ్ స్వరూపము, పంచతత్వాల స్వరూపము.
ఈ రథము రథి ఆత్మ శరీరము కంబైన్డ్గా ఉంది అంటే ఆత్మ శరీరాన్ని నడిపించేది. ఆత్మ పురుష్ అని అంటూ ఉంటారు. ఈ ఆత్మ ఏదైతే పోగొట్టుకున్నవి మరలా ఛార్జ్ పొందుతూ యోగం చేస్తూ సంపాదిస్తూ ఉందో దాన్నే పురుష అర్థము అంటారు. అనగా ప్రాప్తిని పొందటం, పుణ్యఖాతాను జమా చేసుకోవటం. రథము రథి, రథి అంటే సవారీ చేసేవాడు ఆత్మ, రథము అంటే శరీరం పంచతత్వాల్ని. ఇది పురుషార్థము అనగా తీవ్ర గతితోటి మనము ప్రయత్నం చేస్తూ మన ఒరిజినల్ స్టేజ్కి చేరుకోవటము. ఈ యొక్క ప్రకృతికి మాలిక్ లేనటువంటి రథి రథాన్ని నడిపిస్తుంది. ఇక్కడ ఒకే చిన్న శబ్దం యొక్క తేడాతోటే అర్థం భావార్థం మారిపోతుంది. ఒకే ఒక మాట అర్ధస్వరూపంలో స్థిరంగా కండి. ఇది ఈరోజు ఏదైతే ఉన్నదో సర్వ బలహీనతల నుండి సహజంగానే అతీతంగా దూరంగా కావాలి. పురుషు మరియు ప్రకృతి అధికారిగా కావటం, శరీరం ఏదైతే ఉన్నదో ప్రకృతి అది మనది. మన యొక్క ఆత్మ యొక్క డైరెక్షన్ అనుసారంగానే శరీరం నడుస్తూ ఉంటుంది. అంటే శరీరము పురుషుడి యొక్క ఆధీనము, ప్రకృతి ఆత్మకు ఆధీనము. ఆత్మ చెప్పినట్టు నడవాలి. పురుషు ప్రకృతి అధికారి ఆత్మలే. ఆధీనత అధికారం అనేది ఇక్కడ ఏమీ లేదు, ఆత్మ ఆధీనం అనేది లేదు. రథి రథాన్ని నడిపించేటువంటిది. ఆధీనము ఎలా అవుతుంది, నడిపిస్తూ ఉంది అంటే ఇది చాలా గుహ్యమైన విషయము. అధికారి ఆత్మలు సదా సర్వశక్తివాన్ బాపు యొక్క సర్వశక్తులకు అధికారిగా అనగా వారసులుగా హక్కుదారులుగా ఉంటారు. సర్వశక్తులు బాపు యొక్క అథారిటీ, ఆయన యొక్క ప్రాపర్టీ. ఆ ప్రాపర్టీకి ప్రతి ఒక్క బిడ్డ అధికారియే. సర్వశక్తుల యొక్క ప్రాప్తి తోటే రాజ్య భాగ్యము పిల్లలందరికీ కూడా జన్మసిద్ధ అధికారంగా లభిస్తూ ఉంది. జన్మతోటే స్వరాజ్యం లభిస్తుంది. సర్వప్రాప్తుల యొక్క అధికారంతో స్వరూపం యొక్క స్మృతి తిలకము లభిస్తుంది. బాపు యొక్క ప్రేమలో ఇమిడిపోయి ఉండటం, స్వరూపాన్ని ధరించటం, హృదయ సింహాసనాధికారిగా కావటం, జన్మ తీసుకోవటంతో విశ్వ కళ్యాణకారి ఆత్మలుగా కిరీటాన్ని ధరించటం. ఏ విధంగా జన్మతోటే విశ్వ కళ్యాణం అనేది కళ్యాణకారి ఆత్మలుగా స్టాంప్ అనేది బాధ్యత కిరీటాన్ని ప్రతి ఒక్కరూ తీసుకున్నారు. వినాశనం అని కిరీటం పెట్టలేదు బాపు, వినాశనం చెయ్యండి అనలేదు. బేహద్దు పిల్లలు వినాశనం చేసేవాళ్ళు కాదు. వినాశనం అనే శబ్దం ఎక్కడి నుండి వచ్చింది వాణిలో అర్థం కావటం లేదు. బాపు విశ్వ పరివర్తక ఆత్మలు, విశ్వ కళ్యాణకారి ఆత్మలు, విశ్వ సేవాదారి అని అంటే ఇష్టం వచ్చినట్టు రాసేసుకుంటూ ఉన్నారు. విశ్వ కళ్యాణకారి సేవా బాధ్యత కిరీటము ప్రతి ఒక్కరికి ఇవ్వటం జరిగింది. ఇలాగా మీరు బాధ్యత కిరీటాన్ని తీసుకొని అన్నిటినీ కూడా ప్రాప్తి పొంది ప్రాప్తి స్వరూపులుగా అయితే బలహీనతలన్నీ సమాప్తమవుతాయి. అయితే వీళ్ళే బలహీనంగా కూడా అవుతూ ఉన్నారు, ప్రాప్తి పొందినటువంటి ఆత్మలు కూడా. వాస్తవంగా బలహీనం కాకూడదు. నాలుగు ప్రాప్తుల్ని సంభాళించుకోవటం రావటం లేదు. ఏంటవి? కిరీటము, తిలకము, సింహాసనము, రాజ్యము. ఈ నాలుగు ప్రాప్తి యొక్క స్వరూప ఆత్మలే బేహద్దు పిల్లలు, కానీ బలహీనమైపోయారు. ఈ నాలుగు ప్రాప్తులను సంభాళించుకోలేకపోతూ ఉన్నారు. అప్పుడప్పుడు తిలకాన్ని తుడిపేసుకుంటూ ఉన్నారు, సింహాసనం మీద కూర్చొని దిగిపోతూ ఉన్నారు, కిరీటం బరువుగా అనుకుని తీసి పక్కన పెడుతూ ఉన్నారు, వ్యర్థ సింహాసనం అనేటువంటి గంపను నెత్తి మీద పెట్టుకున్నారు. ఇంకా స్వరాజ్యం ఎక్కడిది? పరాధీనం
స్వయం రాజు బదులుగా ఆధీనమై ప్రజలుగా అయ్యి కర్మేంద్రియాలు చెప్పినట్టు చేస్తూ ఉన్నారు. ఎందుకు ఇలా ఆట ఆడుతూ ఉన్నారు అని అడుగుతున్నారు బాపు. ఆధీనంగా అవ్వటము అంటే పంచతత్వాలు దేహము దేహ సంబంధికులకు ఆధీనం కావటం, ఏ వస్తువు ఏ వైభవాలకి తగులుబాటు కలిగి ఉండటం. దీన్నే అంటారు బరువు యొక్క గంపను నెత్తి మీద పెట్టుకోవటం. భోజనాన్ని మోస్తూ ఉన్నారు. ఎందుకు ఈ గంపను నెత్తుకున్నారు, ఈ ఆట బాగుందా మీకు అని అడుగుతున్నారు బాపు. సదా స్వరాజ్య అధికారి భాగ్యాన్ని సంస్కారంగా నిలుపుకొని అవినాశిగా తయారు కావాలి, కానీ ఈ ఆటలో ఆడుతూ ప్రాప్తిని పోగొట్టుకొని ఆధీనమవుతూ ఉన్నారు. అసలు మీ యొక్క ఆది సంస్కారం ఏంటి, అవినాశి సంస్కారం ఏంటి? అది మీ దగ్గర ఎప్పుడు వినాశనం కావటానికి వీల్లేదు. మీ అనాది సంస్కారము అవినాశి ప్రపంచంలోకి వెళ్ళటం. అవినాశి సంస్కారము, అవినాశి ఆత్మ, అవినాశి ఫరిస్తా స్వరూపంగా అవటం. ఈ యొక్క దీక్షలో దునిలో సదా ఖుషిగా నాట్యం చేస్తూ ఉండాలి. మీ బలహీనతలను తొలగించుకొని వారసత్వాన్ని పొందండి, సత్యత యొక్క విషయాన్ని తెలుసుకోండి. బాపు కూడా చూస్తూ ఉన్నారు. ఇప్పటి వరకు కూడా సంస్కారాల పరివర్తన చేసుకునేటువంటి శక్తి ఇంకా రాలేదు. ఇక విశ్వ పరివర్తన ఎప్పుడు చేస్తారు? ఇప్పుడు దృష్టి ఎటు వెళ్తుందో అటు మునిగిపోతూ ఉన్నారు. ఏదైతే చూస్తూ ఉన్నారో కళతోటి అది మిమ్మల్ని విచలితం చేస్తుంది. అసలు వాస్తవంగా మీ దృష్టి విచలితం కాకూడదు. దివ్య నేత్రంతో చూస్తూ ఉంటూ ఉంటారు, కానీ చర్మచక్షులతో చూస్తూ ఉంటే విచలితమవుతారు. చర్మచక్షులతోటి మీరు చూడకండి, దివ్య నేత్రంతో చూస్తూ ఉంటే సదా స్వతహా దివ్య స్వరూపమే మీకు కనపడుతూ ఉంటుంది. చర్మచక్షువులతో చర్మం కనపడుతూ ఉంటుంది, దివ్య నేత్రంతో దివ్య స్వరూపము చూడగలుగుతారు. ఈ అనుభవం చేసుకొని చూడండి. బేహద పిల్లలందరూ కూడా ఈ యొక్క పురుషార్థం బాగా చేయాలి, చాలా పురుషార్థం చేయాలి. అందుకని తమ పైన తాము అటెన్షన్ పెట్టుకోండి, మరలా చెకింగు చేసుకోండి. ఎప్పుడైతే చెకింగ్ చేసుకోగలుగుతారో చేంజింగ్ కూడా కాగలుగుతూ ఉంటారు. మీరు రథాన్ని నడిపించేవాడు. కర్మేంద్రియాలు జ్ఞానేంద్రియాలు అన్నీ కూడా మీ ఆధీనంలో ఉండాలి. బాధ్యతా కిరీటము, తిలకము, సింహాసనము, రాజ్యము మీ యొక్క జన్మసిద్ధ అధికారం. మరి వీటిని ఎప్పుడు మర్చిపోకుండా ఉంటే మీరు మీ స్టేజ్ని పొందగలుగుతూ ఉంటారు. అచ్చా బేహద్కే బేహద్ పరం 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 మహాశాంతి హై మహాశాంతి హై మహాశాంతి హై బౌత్ బౌత్ యాద్ ప్యార్ పరం శాంతి బేటా పరం శాంతి ఖుషీగా ఉండండి బేటా అని మా ప్రతి ఒక్కరికి కూడా ఈ యొక్క సందేశాన్ని పంపించారు. అచ్చా నమస్తే, ధన్యవాదాలు. బాపూజీ దశరథ్ భాయ్ పటేల్ తెలుగు ఛానల్లో మా చెప్పేటువంటి దివ్య సందేశాలు, పురుషార్థము, అనంతభాయ్ మోటివేషన్, లైవ్ స్పీచెస్ రోజు అప్లోడ్ చేయటం జరుగుతుంది. మీరు మా ఛానల్ని సబ్స్క్రైబ్ చేసి గంట సింబల్ని ప్రెస్ చేస్తే నోటిఫికేషన్ రూపంలో మీరు పొందవచ్చు. అప్పుడు మీరు వీడియోలోకి వెళ్ళి జీవితాన్ని శ్రేష్టంగా తయారు చేసుకోవడానికి, అధికారాన్ని పొందటానికి, బలహీనతలను సమర్థం చేసుకొని అధికారి ఆత్మలుగా అయ్యేటువంటి బేహద పిల్లలుగా అవుతారు అని భావిస్తూ ఉన్నాం. అచ్చా పరం మహాశాంతి. ఒక 2 నిమిషాలు బాపూజీని స్మృతి చేస్తూ బాపూజీ నుంచి పవర్ తీసుకోండి.